ঈদের পর এই প্রথম শুটিংয়ের কাজে বের হলেন সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা কটাই মিয়া ভাই। ঈদের পর এই প্রথম তিনি শুটিংয়ে বের হয়েছেন এবং শুটিং টাইম আমাদেরকে একটা লাইভ করে দেখিয়েছেন। তো চলুন, আমরা ওনার লাইভটা দেখে আসি। আসসালামু আলাইকুম, আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। আমার home page, home news পেজো আইলাম। আজকে ঈদর পরে আমরা শুটিংও লাগছি। আজকে প্রায় এক সপ্তাহ পর অইলো। আজকে ঈশা মিডিয়া শুটিংর আমরার নাটকর নাম দিছি বদনাম করে কে। বদনাম করে কে নাটকটা আমরা চেয়ারম্যান ক্যারেক্টার লইয়া করলাম। ঈশা মিডিয়ার সব কামো লাগছে। আপনারা আমরার নাটকটা দেখবা, like, comment, share করবা। বাদ অউক বালা অউক, একটু পরামর্শ দিবা। আর আজকে আমি যাইরাম বাদাঘাট একটা ইয়র চ্যানেল, খেলাত মন্তাজ আলী। কুনানো বেমার, ভঙ্গি ধরছে, কুনু বেমার উমার কিচ্ছু নাই। আপনারা দেখলে দেখতা পারইন, বেমার না আন্তাজে করে বলে বেমার দুকা। নাক বন্ধ অইলে শ্বাস কুনবায় নিরায় কও চাই। তো ভিতরে দি নিরাম, তুমি নু কইলা কৌশলে মুখে দি নিতাম। হয়। সালাম আলাইকুম, হকল ভালা আছইন? আইজ আপনারা সকল থাকবা, আমরার বস যাইরা কি বাদাঘাট। ও, বাদাঘাট। আসলে ভালা কিছু দিয়া আইবা, আমরা আশা করি, আশাবাদী আছি। মতই কই রে? মতই ভাই। মতই সুরাও আছো, ঈদর পরে আইয়া কামো লাগছে না, এই কেন? আসসালামু আলাইকুম। তো আপনার ঈদের পরে আইলাম। হয়, হয়। আমরারে প্রত্যেক দিনও একবার পাইবা এই পেজর মাঝে। আমরা একটা লাইক দিয়া লগে থাকবা। বুঝছইন নি? আপনারা তো মায়া করইন আমরারে, আমরা জানি। মায়া করি দিবা আমরার এই পেজো লাইক। আফজল আয়। আফজল। আফজল যাও। আফজল যাও। ঈদর পরর কামর কথা কও। আসসালামু আলাইকুম। আপনারা সব কিতা করা ভালা আছইন নি? আলহামদুলিল্লাহ, আমরাও ভালা আছি। ঈদর পরে আজকে আমরা লামছি শুটিং করাত। আজকে নাটকর নাম বদনাম কে করে। তো আমরার লগে সব সময় থাকবা, ভালা ভালা নাটক দেখতে অইলে আমরার লগে থাকবা, সব সময় ভালা ভালা নাটক দেখবা। আসসালামু আলাইকুম। আমরার পেজর লগে থাকবা, বদনাম কে করে নাটক দেখবা। বুঝছইন নি? আজকে থাকি শুরু করছি, প্রতিদিনও আমরা মনে করউক্কা 5 মিনিটর একটা লাইভ দিমু এই পেজো। পেজটাও উঠার দরকার আছে, আর আপনারারেও খবরান্তর দেওয়ার দরকার আছে আমি মনে করি। যাই হোক, আপনারা লগে থাকবা আর বদনাম কে করে নাটকটা দেখবা। আমরা আগামী 5 তারিখ নাটকটা ছাড়মু, আগামী 5 তারিখ নাটক ছাড়মু বদনাম কে করে, আপনারা দেখবা নাটকটা। আর আজকে স্টেজ প্রোগ্রামও আমি যাইরাম বাদাঘাট, এখানো গিয়া স্টেজে উঠমু 4টার সময়। একটা খেলাত যাইরাম ঝিলমিল স্পোর্টিং ক্লাবে, ঝিলমিল স্পোর্টিং ক্লাবে ছাড়ছইন। তো আপনারা লগে থাকবা, যারা যারা এই সাইডর আছইন আপনারা আইবা, আমরারে দেখিয়া যাইবা। আমরা তো আপনারার মানুষ, কেন কিতা কররাম না কররাম সব খবর পাইতে অইলে আমরার এই পেজটা লাইক দিয়া রাখবা, আমরার লগে থাকবা। আমরা প্রতিদিন একটা করি যেন কাজ করি, কোন চ্যানেলর কররাম না কররাম, সব খবর আপনারা পাইবা। কারণ এখন কিছু প্রডিউসার অকলে আমরারে আগে যে কাম করাইছলা, ওটা নাটক আইন ছাড়ি দেইন, এতে আপনারার মতো দর্শক যারা প্রতারিত অইন। তো আমি চাই না যে আপনারা প্রতারিত অউক্কা। আমরা ঈদর পর থাকি চিন্তা করছি যে প্রতিদিন কোন নাটক আমরা আর না, আজকের কাজ কররাম আমরা ঈশা মিডিয়ার, আগামীকালকের কাজ করমু আমরা কটাই টিভি পেজর কাম। পরশুদিন হয়তো কাজটা বন্ধ রাখমু, আমার একটা প্রোগ্রাম আছে। মঙ্গলবারে আমরা করমু ইমন ভাইর কাজ, বলতে সিলেটি বিনোদন ইউটিউব চ্যানেলর কাজ। ওগুলা আপনারারে আপডেট দিমু, আপনারা আপডেট পাইবা। কারণ পুরান পুরান নাটক আইন ছাড়িয়া আমরার ইমেজ নষ্ট করা অর, দর্শকরে ঠগানি অর। এর লাগিয়া আমি অনুরোধ করমু, যেরা আমারে দি নাটক করাইছইন বা আমার ঈশা মিডিয়া টিম দি করাইছইন বা সিলেটর অভিনেতা অভিনেত্রী অকলরে দি আপনারা করাইছইন, নাটকগুলা রি-আপলোড না দেওয়ার লাগি বিশেষ করি অনুরোধ করমু। আপনারা আমরার অনুরোধটা হুনউক্কা, আপনারা ছাড়বা, আপনারার চ্যানেলও নষ্ট অইবো না, আর কিচ্ছু করার নাই, বুঝছইন নি? মনাই আইরা, মনাইরে দি মাতাইমু। মনাই মিয়া তোর পাক্কা কদিনে লামছইন আইয়া। হিসাবে মনাই মিয়ারে দি মাতাইমু, আপনারা মাতবা, বুঝছইন নি? ও, আবা মনাই। ইয়া, ভাই, লাইভ চলে। আসসালামু আলাইকুম। ঈদ মুবারক। আসসালামু আলাইকুম। ভালা আছইন নি? দিল খাউ খাইয়া। দেখলাই তো। ইয়া মালিক। সালাম আলাইকুম কইয়া দিল। ইনো ভদ্রলোক অকল আছইন, সুন্দর করি মাত। আসসালামু আলাইকুম, ঈদ মুবারক। আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আমরা ঈদর ছুটি শেষ করিয়া আইজকু ঈশা মিডিয়ার টিম নামলাম কামো। নতুন নতুন নাটক পাইবা আপনারা। প্রতিদিন আমরা 5 মিনিটর করি লাইভ করি আপনারারে দেখাইমু আমরা কোন নাটক কররাম না কররাম। এর আগ পর্যন্ত আপনারা অগুত লাইক দিয়া আমরার লগে থাকবা। ধন্যবাদ সবরে। আসসালামু আলাইকুম।